నర్సింహులపేట మండల కేంద్రంలోని మహారాజుల కాలనీలో గ్రామ పంచాయతీ మున్సిపాలిటీ సిబ్బంది కాలనీలలో చెత్తను తొలగించటం లేదని కాలనీవాసులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. రోడ్ల పక్కన చెత్తాచెదారం వేయడం వల్ల అపరిశుభ్రంగా మారి దుర్వాసన వస్తుందని అధికారులు స్పందించి వెంటనే చెత్తను తొలగించాలని డిమాండ్ చేశారు. అంటే ఇప్పుడు గ్రామ పంచాయతీ సంబంధించి ఎవరు బండి కూడా రావట్లేదు, తీయట్లేరు. ఎవరు చెప్పారు? మీరు అందరికంటే కార్యదర్శి చెప్పిరా, కారబారి చెప్పిరా? ట్రాక్టర్ డ్రైవర్ సోమయ్యకు. ఇప్పుడు నెల రోజులు అయితే ఇంతవరకు రాలేదు. ఇక్కడ రాత్రి వేళ మొత్తం పాములు తిరుగుతున్నట్టు ఇక్కడ. ఏం చేయాలి ఇప్పుడు మేము? పరిస్థితి మా పరిస్థితి అట్లా రాకపోతే